Hello, it is Sunday. How are we doing? Y'all already know why we here. Not me. Episode 12. Yes, we're back in the building. After having left off, he had him in a chokehold with the leg, and he got revealed that he does have a twin. So I'm excited to see what happens. So let's get into it. But if this is your first time seeing me, though, hello, my name is Shaquille. Nice to meet you. How are you doing? Are you doing all right? Are you doing okay? Period. You can call me Shaggy, call me Shaggy. Child, early. If you need to be, please subscribe to my channel. One more time here, BL Music, live reactions on BLs. Everything that I do, we get it all here. So yeah, subscribe, help me out. It would be amazing if you didn't stay with the journey. Also, if you want to help me out any other way, you want to see more, the link to the Patreon is in the description. You will get this video early before anybody else does. Also, you get access to videos that's not on the channel, so that's... yeah, that's great. We're also doing a lot more stuff too. So come on, get this gig, honey. Please subscribe. But we're trying to subscribe from across the universe. How are we holding up? The world is going crazy. But hopefully you are staying safe and you're doing whatever you can to make sure you're safe in your area. And that's just all. But yeah, I'm excited to get into this one because I want to see what happens. So let's get into it. For that, hit that notification bell. The days I got cooking. Yes, yes, a lot of y'all are here, but you're not staying, so just come on, hit the button, commit, it's free, like that's the best part too, because it's free, like come on, but anyway, let's get into it, we are here, the boys are ready, honey, let's go. We fed up. Yeah, my young man, are we? Boom! All out! We love you, man. Now here we are, let's see. กูสั่งให้มันกลับไปแล้วและห้ามมายุ่งเรื่องพวกนี้อีกและห้ามมาเจอมึงด้วย You told her to stay. You know what? มันเพิ่งมาช่วยชีวิตกูกูจะไปตามหามันมานี่กูบอกให้มึงมานี่ไงพวกมึงใส่กุญแจมือเล่นเหี้ยอะไรกันเนี่ยYou wanna tell them? พวกมึงต้องกัดกันขนาดนี้เลยเหรอเฮียรู้ได้ไงวะ Oh, you know. รู้ตั้งแต่ไปเผาบ้านทวีแล้วเฮียรู้แล้วเฮียให้มันเข้ามาได้ยังไง Oh, you knew. มันเป็นคนนอกด้วย You sneaky pig. ไว้ใจได้ไงวะตั้งแต่ตอนไหนวะเฮียไอชอนมึงนอนกับมันทุกวันอะมึงไม่เคยรู้เลยเหรอก็แค่สงสัยอะแล้วเฮียรู้ได้ไงกูเป็นคนสอนมันยิงปืนแค่จับมือมันกูก็รู้แล้วว่ามันเป็นพวกที่ไม่เคยทำเหี้ยอะไรมันจะแยกมือไม่ออก I mean yeah แล้วทำไมกูต้องพูดอ่ะแต่เฮียไม่ควรเอาน้องผมมายุ่งเรื่องนี้เฮียให้น้องผมทำงานได้ยังไงอ่ะ Someone had said that you weren't here excuse น้องมึงทำงานดีชิบหายดีกว่ามึงอีกโอ้กูไม่สนใจหรอกนะว่ามันจะเป็นใครเป็นน้องมึงหรือเปล่าถ้ามันพร้อมที่จะทำงานกูก็ให้ทำหมดอ่ะการที่เราจะเปลี่ยนแปลงอะไรบางอย่างอ่ะมันต้องมีคนที่พร้อมและเห็นด้วยและพร้อมจะสู้ไปกับเรามันถึงจะมีโอกาสชนะมากกว่างั้นเฮียจะเอาใครที่ไหนก็ได้ที่ไม่ใช่น้องผมมึงไม่มีสิทธิ์ไปห้ามมันไอ้แบ็คแล้วมึงเป็นใครวะมึงมีสิทธิ์อะไรมายุ่งกับคนในครอบครัวกูอ่ะกูไม่ใช่พี่น้องมันหรอกแต่กูรู้จักมันดีมากกว่าพี่ชายของมันอีก I mean เฮียพวกมึงเลิกเล่นแล้วไปหากุญแจมาไขนะแบ็คไขเสร็จแล้วอ่ะตามมาหากูด้วยไปหากุญแจมาดิมีคนไว้ไหนวะ You don't even know where you threw it miss my god ไปเอาขวานมาดิแบ็คสรุปมึงเล่าให้กูฟังหน่อยดิว่ามึงหายไปไหนมาUh-huh. Come on, one of them, because he's smoking. Here, จำไม่ตอดเพื่อนผมได้ป่ะ
ที่ผมจับได้ว่าบริษัทมันร่วมมือกับไอ้ทวีที่มึงบอกกูว่ามึงจะไปจัดการคนเดียวอะนะสรุปผมพลาดเลยโดนมันเล่นงานแล้วมึงคิดได้มั้งหลอกใช้น้องผมสานต่อภารกิจโจมตีไอ้ทวีถ้ามันสำเร็จมันคงได้ขึ้นเป็นที่หนึ่งแทนไอ้ทวี So pause you knew about that plan wow okay all right okay see I told y'all y'all can just talk for a minute nine แล้วตอนนี้น้องมึงอยู่ไหนอ่ะมันกลับไปใช้ชีวิตของมันมั้งไอ้ Black ชีวิตมันไม่ได้ง่ายอย่างนั้นนะเว้ยน้องของมึงทิ้งชีวิตตัวเองมาเพื่อมึงอ่ะมันกลับไปเป็นเหมือนเดิมไม่ได้ละ That part นะ he knows too much ทางอยู่อ่ะมึงไปคุยกับมันดีๆนะNot a blurring out the cigarette, bitch. Yes. พี่เรียกผมมามีอะไรอ่ะวันนี้กูแค่อยากจะมาเจอมึงครั้งสุดท้ายอ่ะครั้งสุดท้ายพี่จะไปไหนอ่ะกูมีเรื่องอยากจะมาขอมึงในฐานะพี่ชายที่เป็นห่วงน้องผมถามว่าพี่จะไปไหน It's not him I think it's you sweetheart มึงอยากกลับไปหาพวกเพื่อนกูอีกได้ไหมอ่ะตอนนี้พวกมันไม่ฟังกูเลยต่างคนต่างก็ทำตามใจของพวกมันเองกูว่าถ้าเป็นแบบนี้ต่อไปมันจะตายกันหมดกูไม่อยากให้มึงเป็นอะไรไปมึงเชื่อกูสักครั้งนะกูเหลือมึงแค่คนเดียวที่กูนับเป็นคนในครอบครัวกูคงรับไม่ได้ถ้ามึงเป็นอะไรไปมึงเข้าใจกูเหอะกูขอร้องแบ็คไม่เคยขอร้องผมมาก่อนครั้งนี้เขาคงเห็นว่าทางเดียวที่จะรักษาชีวิตของผมและเพื่อนๆของเขาเอาไว้ได้คือการที่ผมต้องทิ้งทุกอย่างไปรวมถึงความรักที่ผมมีต่อช้อนด้วย I'm being a little brother you listen to him okay I mean all right but like you also your grown self too child if you want to get involved and fix whatever's going on you get involvedDon't just be a bystander. Especially now that you know exactly what's going on or what's about to go down. Oh, the poor guy. Because, like, oh my goodness. I literally just want the best for both of them, to be honest. I don't care what the fuck happens. I just need them to just be alright. But could we honestly give it up to the actors, please? Because they did a job with this series, honey. Especially Gunn. But who else could I be?หาตัวไม่ง่ายเลยนะมึง Oh, don't run! จะไปไหนอ่ะ Oh my god, don't run! Honey, you're gonna have to tell him the truth sometime. You're gonna have to confront the situation. You run it and help. มึงจะหนีกูไปไหนอีกมึงเลือกหนีกูได้ละWho else could I be?
มึงจะหนีกูไปไหนกว่ากูจะไปให้ไกลๆอย่างที่บอกมึงมองหน้ากูให้ชัดๆนะแล้วพูดกับกูอีกทีว่ามึงอยากให้กูอยู่ห่างๆมึงจริงกูรู้ว่ามึงพูดไม่ได้หรอกเพราะมึงไม่ใช่แบ็คที่เกลียดกูแต่มึงคือแบ็คที่กูรู้สึกดีด้วยBe careful, y'all have an edge. I don't want y'all to fall. กูรู้นะว่ามึงเป็นแฟนแต่มึงจะหลอกกูไปถึงไหนวะ Oh shit! ปล่อยกูมึงคิดยังไงเนี่ยพูดคำนี้ออกมาจับมือกูYou say let me go. You want to fall to your death, child? Oh.มึงจะไปไหนมึงจะไม่พูดหน่อยเหรออย่างน้อยบอกกูหน่อยได้ปะมึงจริงๆแล้วมึงชื่ออะไร Right you at this point he already know Why Why no Oh นี่มึงรู้ได้ไงกูอยู่กับมึงทุกวันแค่มึงไม่เหมือนเดิมนิดเดียวกูก็รู้สึกได้แล้วหรอรู้สึกช้านะมึงอ่ะจริงๆกูรู้สึกนานละแต่กูแค่ไม่แน่ใจเฉยๆแล้วนอกจากมึงมีใครรู้อีกบ้างมึงก็ห่วงแต่คนอื่นอ่ะมึงไม่เคยสนใจกูเลยมึงรู้ไหมว่ากูสับสนแค่ไหนอ่ะตอนที่ไอ้แบ็คทำเหมือนรังเกียจกูอ่ะกูไม่ได้ตั้งใจจะหลอกมึงกูทำเพราะจำเป็นน่ะเพราะความจำเป็นเหรอมึงไม่ค่อยเห็นแก่ตัวเลย But there was a reason why Oh my god I hate lying มึงคงไม่เป็นแบบนี้แต่นี่มึงเข้ามายุ่งแล้วไงมึงยุ่งกับทุกอย่างยุ่งกับกูแล้วมึงจะหายไปแบบนี้เหรอมึงกลับไปกับกูเถอะไว้กลับไปบอกความจริงกับทุกคนว่ามึงทำไปเพราะอะไรทุกคนพร้อมจะเข้าใจมึงแต่มึงอย่าหายไปแบบนี้เลย มึงอย่าไปฟังไอ้แบ็คมันมึงกลับไปกับกูเถอะไว้Because I'm not used to seeing off like, oh my god. กูต้องการมึงมึงคือคนที่กูอยากให้ไปด้วยมากที่สุด Legendary type of shit right here, kids. crap. ขอโทษถ้ามึงไม่กลับไปกับกูมีเรื่องของอย่างหนึ่งมึงจำได้ไหมว่ามึงติดคำขออะไรก็ได้กับกูอยู่หลังจากนี้มึงอย่ามาให้กูเห็นหน้าอีกกูจะได้ตัดใจจากมึงได้You better go back and tell them the truth. Don't play him.
Well, the way that I pegged this whole situation incorrectly, because I thought that he was interested in Black, but I guess not. So, I guess he really liked Eugene. ยังไงบ้างดีขึ้นยังก็ดีขึ้นแล้วล่ะมั้งแกมาเป็นไงบ้างทำไมดูเครียดยังเก็บไว้อยู่อีกเหรออืมหรือจะให้ทิ้งอ่ะก็ให้ไปตั้งนานไม่เห็นเคยใช้นึกไงเอามาใช้เนี่ยแกเออของแกเราแวะไปเอามาให้เฮ้ยแวะไปเอามาให้เลยเหรอเราคิดว่าร้านจะลืมของเราแล้วนะเนี่ยร้านนี้ของน่ารักดีเนาะเราก็ซื้อมาตัวหนึ่งเหมือนกันเฮ้ยเหมือนของเราเลยอ่ะนี่มีแบ็คจีจีนนี่น่ารักไหมตาสั่งทำพิเศษเลยนะOh, that makes a lot more sense. Not as Graham, but as Eugene. Gotcha. Well, I don't know how y'all book row. Wow, that's annoying and disgusting. Okay, because the way that we went on a journey, child. So. So I guess I don't know how y'all book numbers thought. I don't know if that's how it was in the book. Cause somebody told me that it was like that in the book, but I guess not.Maybe I don't know if they changed it for the series, but I mean, it is what it is. Good for you. แอบชอบแกไปแล้วอ่ะ Yes, come on, secret crush on you, the series. เราเคยคิดนะว่าแกอยู่กับแบ็คจะดีที่สุดแต่เราต้องเห็นแกเสียใจเพราะมันมากี่ครั้งเราก็ไม่รู้เราแค่ไม่อยากเห็นแกเสียใจไม่อยากให้ใครมาทำให้แกเจ็บอีกเราขอดูแลแกได้ไหมโอ้ he wants to be yours girl แต่ถ้าแกไม่พร้อมก็ไม่เป็นไรนะเรารอได้ and he willing to wait for you too I know it's probably a lot to process right now because you know you had a thing with Blake but he fine girl like oh เรายังไม่เคยเต้นกับแกรมเลยอ่ะเรามาลองเต้นกันดูไหมแต่ he can't dance เราเต้นไม่เป็นนะเออ I'm sure you have จะเต้นเพลงอะไรก็เห็นยากเลยจังหวะนี้ไงเป็นไงรู้สึกไหมแต่มันเต้นเร็วนะก็เต้นเร็วไงIt's been fast because you're someone you like Buddy Boy has a nice side profile. He's so cute. He has such a nice smile too. Back. Oh.Oh, this is Akko Taco. ถ้าธุระของมึงเสร็จแล้วกูขอคุยกับยูจินต่อถ้ามึงมีอะไรมึงก็คุยกับกูเป็นคนไปกอดเขาเองกูไม่ได้จะคุยเรื่องนั้นมึงไม่ต้องร้อนตัวถ้างั้นมึงมีอะไรก็คุยต่อหน้ากูได้
ถ้ามึงทนดูไว้โอ้โอ้บิชเราคงจะได้เจอกันเป็นครั้งสุดท้ายขอกอดหน่อยได้ปะOh my god not in front of oh wow ทำไมพูดเหมือนจะไปฆ่าตัวตายงั้นนะเธอน่าจะรู้จักเราดีกว่านั้นนะเราแค่อยากกอดเธอเป็นครั้งสุดท้ายก่อนที่จะไม่ได้กอดอีกมึงเป็นอะไรของมึงวะถ้ามึงทนดูไม่ได้มึงก็ออกไปBitch has no bitch don't give a fuck. I do love his jacket though. But damn, that sucks for her because she's like all around in her feelings. เพียงแค่คิดว่าจะไม่ได้เจอหน้าชอนอีกต่อไปความเจ็บปวดที่ลึกล้ำของผมในตอนนี้ Cause you love พี่ชายผมคงไม่มีวันเข้าใจเพราะเขาคงลืมความเชื่อมโยงของเราไปหมดแล้วผมอาจจะต้องย้ำเตือนเขาอีกครั้งว่าเรายังเป็นฝาแฝดกันชา what the fuck Child, you know he could punch you like with no issue, right? Oh, y'all, child, what are you trying to do right now? I understand you wanted to feel something, but like.ขอโทษที่ทำให้เธอรู้สึกแย่ต่อไปนี้เราจะไม่มายุ่งกับเธออีกเฮ้ยมึงเป็นอะไรไว้แบ็คSee, you sense that your brother was about to drown. What you finna do? จะฆ่าตัวตายเหรอแล้วนี่ขึ้นมาได้ไง
ปีนขึ้นมากูคิดว่าจะมีคนทำลายมึงนี่โดดลงไปตายเองเหรอผมไม่ได้จะฆ่าตัวตายตอนที่มึงจมน้ำเนี่ยกูก็รู้สึกได้เหมือนมึงเหมือนตอนที่เราเด็กทำไมมึงกับกูเหมือนกันขนาดนี้เลยวะผมเป็นน้องพี่ไงนี่กูคงไม่มีทางฆ่ามึงได้แล้วสินะAbsolutely not. เราสองคนก็ดื้อเหมือนกันตั้งแต่เด็กแล้วไม่ใช่หรอหลังจากวันนี้ไม่รู้ว่าเราจะได้เจอกันอีกไหมอย่าพูดอย่างนั้นดิพี่ไม่เป็นไรง่ายๆหรอกมึงรับปากกูนะว่ามึงจะดูแลตัวเองดีๆพี่ก็เหมือนกันอย่าตายนะเว้ยกูจะพยายามถ้ากูจัดการให้ตอดได้เราค่อยมาเจอกันใหม่มันกันไม่อยู่จริงๆอ่ะ He can't either กูไม่ได้ร้องเลยมันไหลเองเราสองคนต้องเชื่อมันจริงว่ะChow, here we go. It's the guilt that's what's killing him. That's why he decided to tell him something. Which, I mean, I understand that. That's fine. Too much. I'm a police officer in the case of your father. I'm a shooting blind.มันไปโดนพ่อคุณขอโทษผิดเองถึงมันจะเป็นแค่อุบัติเหตุอ่ะ It was an accident It wasn't his fault but I know he could be so mad ผมอยากบอกความผิดทั้งหมดในใจให้กับคุณผมยอมทำทุกอย่างชดใช้ความผิดของผมคุณปืนมีลูกโอ้ยากชดเชยความผิดใช่ปะเอาดิชีวิตแลกด้วยชีวิต I don't agree but I mean my god
นี่มันเรื่องอะไรกันวะไหนอะชดเชยความผิดตายตามพ่อกูไปดิพี่บอกมาเนาะมึงก็รู้เหรอโอ้ yeah I know กูไม่ได้รู้ตั้งแต่แรกแต่พี่ก็พยายามชดเชยความผิดทุกทางแล้วนะเว้ยมึงรู้แต่มึงไม่บอกกูแถมยังหายเฮี้ยนี่เข้ามาอีกเนี่ยนะทำเป็นปากเก่งแล้วทำไมมึงไม่ยิงอ่ะตายไปดิจะได้ยุติธรรมกับพ่อกูไงตั้งสติหน่อยดีวะตาต่อตาฟันต่อฟันยุติธรรมจริงเหรอวะไอ้ชอนถ้ามึงทำแบบนี้บ้านเราจะมีกฎหมายไว้ทำไมวะถ้ามึงคิดว่ากฎหมายจัดการได้พวกเราจะมาอยู่ตรงนี้เหรอวะสิ่งที่พวกเราทำอ่ะเพราะโลกเฮี้ยนี้ไม่ยุติธรรมไงถ้ามึงคิดว่าสิ่งที่มึงทำมันถูกมึงก็หยิบปืนไปยิงมันเลยดิI mean, facts are facts, to be honest, so... Oh, why are your hands... เห็นไหมมึงก็ไม่กล้า Exactly. เพราะมึงรู้ว่าสิ่งที่มึงทำมันไม่ถูกถ้ามึงอยากตาต่อตาฟันต่อฟันมึงย้อนกลับไปสมัยกฎหมายพระเจ้าฮัมมูราบีเลยไหมล่ะถ้ามึงจับได้ว่าใครทำผิดมึงก็จัดการแม่งไปเลยแต่สิ่งที่มึงทำอยู่ตอนนี้แค่พิสูจน์ความผิดมึงยังไม่ทำเลยยุคบาบิโลนจะก้าวหน้ากว่าสมองมึงอีกความยุติธรรมสำหรับมึงคืออะไรวะมึงจะยุติปัญหาของมึงได้มึงต้องตัดอคติส่วนตัวให้ได้ก่อนนะเว้ยDream of something more, and I might be down to help them fight for a mission. If I knew what all the fighting was for, 'cause you got an endless list of twists when things aren't going your way. You got 'em convinced the facts are fiction, different spin every day. I'm not gonna tell you what you're missing. You wouldn't listen anyway. But now that I'm here.ไอ้ช้อนมึงจะไปคนเดียวเหรอไม่ลอยแบกอะไม่ได้มีแค่แม่คนเดียวบ้างที่ทำได้อะแต่กูไม่เคยสอนให้มึงทำอะไรคนเดียวมีอะไรจะได้ช่วยกันอือหือถ้าเฮียไม่อยากให้ผมไปคนเดียวเดี๋ยวผมไปคุยกับไอ้แกรมกับไอ้โยก็ได้ไอ้สองคนนั้นมันถนัดสร้างความปั่นป่วนมีแค่มึงกับแบกเท่านั้นอะที่จะสนิทเข้าไปได้แผนผมก็ไปคนเดียวนะเฮียโชคดีนะมึงจะตามมาทำไมวะกูขอไปด้วยนบโอ Now who's the one running now This cat and dog thing y'all are trying to do. Can y'all just calm down and just talk? My God! My God! Oh! Okay! Wow! กูบอกมึงแล้วใช่ไหมว่าไม่ต้องมาให้กูเห็นหน้าอีกกูปล่อยให้มึงไปเสี่ยงคนเดียวไม่ได้
มึงไม่ต้องมายุ่งมึงเป็นคนพูดเองไม่ใช่เหรอว่ามึงไม่ควรเข้ามายุ่งแต่แรกอ่ะกูคิดผิดอ่ะคิดว่าจะไปจากมึงได้คิดว่าที่นี่ไม่ใช่ที่ของกูแต่เอาเข้าจริงกูกลับไปเป็นเหมือนเดิมไม่ได้แล้ววะกูขอโทษกูอยากเดินไปพร้อมกับมึงทำทุกอย่างให้สำเร็จด้วยกันเปลี่ยนแปลงสังคมนี้ให้ได้มึงยังไม่หายไปไหนอีกใช่ไหมThey've been through so much together, my God. That episode was amazing, by the way. กูไม่ไปไหนแล้ว ตัวสัญญา จะไม่หายไปไหนอีกปล่อยได้แล้วมั้งจับก็ทำงานได้ป่ะเฮ้ยเร็วเจอเครื่องทำน้ำอุ่นแล้วOh my god they're hiding what are they hiding inside of there drugs oh yeah ถ่ายรูปไปเร็วเดี๋ยวคนมารีบเก็บเร็วไปยังวะยังไม่ไปอยู่แบบนี้ไปก่อนมึงโกหกอืมกูโกหกเสร็จแล้วก็รีบไปดิวะไม่ได้มึงต้องตกลงกับกูก่อนHuh? เรื่องอะไร Alia, what? วันนี้มึงต้องเข้าไปพูดกับทุกคน Oh. ว่ามึงคือไว้ไม่ใช่แบ็ค At least... พร้อมอ่ะ I know, but at least they deserve to know the truth. That way there's no, like, misconceptions here. ถ้ามึงไม่พูดกูจะวิ่งออกไปเดี๋ยวนี้แหละมึงไม่กล้าหรอก Oh? กูไม่กล้า
แต่กูอยากให้มันพูดความจริงจะช้าหรือจะเร็วอ่ะมันก็คือความจริงคิดนานๆก็ได้นะแล้วถ้ากูไม่พูดอ่ะถ้ามึงไม่พูดก็อยู่แม่งแบบนี้แหละไปทั้งวันนี่มึงตั้งใจเป็นแบบนี้ใช่ป่ะอืมเอาไงเร็วจะพูดหรือไม่พูดอยู่แบบนี้ก็ดีนะตื่นเต้นดีผมรู้แผนการของช้อนว่าเขาต้องการอะไรที่เขาให้ผมเปิดเผยความจริงกับทุกคนมันเป็นการปิดประตูทุกบานเพื่อไม่ให้ผมหนีจากเขาไปได้อีกอืม He wants you full open, that way everything could be fine. Alright, truth time. Oh god, not when they're all taking that bath, honey. Hi. ไม่มาด้วยกันเหรอหายโกรธกันแล้วเหรอเออดีกันแล้วอะไรของพวกมึงวะเดี๋ยวทะเลาะกันเดี๋ยวดีกันสรุปได้รูปไหมชอนได้ไหมล่ะเฮียTell them the truth, Jim. พวกมึงไงกูมีเรื่องสำคัญจะบอกคนที่ยืนอยู่ข้างๆกูเนี่ยไม่ใช่แบ็คนั่นเฮียอะไรของมึงเนี่ย Your turn. Help me here. ผมคือไว้น้องชายฝาแฝดของแบ็คพูดอะไรของมึงวะจะมาทดสอบอะไรพวกกูอีกอะ Wow. I mean, I could understand why they don't believe it. He looks exactly like him. ไม่เนียนว่ะชื่ออะไรนะไว้เหรอไว้แบ็คสีขาวสีดำนี้เหรอฮะเฮ้ยมึงทำอะไรของมึงเนี่ยก็พวกมึงเล่นอะไรกันก่อนไม่รู้อ่ะไม่ได้เล่นกูพูดเรื่องจริงยังไม่หยุดอีกนะกูบอกแล้วไงว่าพูดเรื่องจริงผมเคยกลัวว่าผมจะสูญเสียเพื่อนๆไปเมื่อความจริงปรากฏแต่กลายเป็นว่าผมต้องอธิบายเรื่องราวทั้งหมดอีกสักพักใหญ่กว่าที่พวกเขาจะเชื่อ Yeah they need duplicate they need photos they need proof for all right เริ่มสงสัยได้แล้วนี่รู้มันจริงเหรอวะกูจะโกหกพวกมึงทำไมวะเออว่ะแต่ทรงผมมันต่างใจแบ็คจริงด้วยว่ะตาก็ไม่เหมือนกันตาไอ้ไว้มันโตกว่าไอ้แบ็คไม่ชอบทำตาของขวางอ่ะอย่าจ้องขนาดนั้นได้ปะวะเอ้าก็กูอยากดูความต่างอ่ะพอมันรู้ตอนนี้แม่งก็ต่างกันเหมือนกันนะเว้ยไม่ต่างกูเดาไม่ได้วะ right cause one's a little more meaner than the other one ใครจะไปคิดว่าแบ็คมีฝาแฝดวะพวกมึงถึงต้องหัดสังเกตให้มากกว่านี้ไงกูอ่ะรู้ตั้งแต่แรกแล้วแต่กูไม่ได้บอกใครขิงเหรอเฮียกูไม่ได้ขิงแต่กูเชื่อว่ามีเหตุผลบางอย่างที่เข้ามากูก็เลยคอยมองห่างไม่ได้บอกใครอ่ะอันนี้ก็เรียกขิงเดี๋ยวดูดิ I knew y'all did it ไม่ต้องจับอะไรวะหวงเหรอเป็นหมาแล้วไงมึงอ่ะโอเออกูหวงเป็นหมาหวงเฮ้ยอะไรของเงี้ยพี่ตอนอยู่สองคนไม่เห็นพูดงี้เลยโอ้โหทำไมกันน่ะ Dead as hell But that's friends for you, that's what they do, you know what I mean? เป็นไงมั่งได้พูดความจริงกับทุกคนไปแล้วอะโล่งหัวเลยมึงตอนที่โยกเอาน้ำมาสาดกูอะทำไมมึงไม่เข้ามาบังวะก็สมควรโดนซะมั่งหลอกกูมาตั้งนานขนาดเนี้ยก็ต้องรับโทษไปหัวกูเหม็นปะ My hands my bad ก็เหม็นดีนะแต่กูชอบโอเค
แล้วนี่ตั้งแต่กลับมาเป็นไว้เนี่ยกลับไปใช้ของเดิมแล้วเหรอรู้สึกไม่คุ้นเลยต่างขนาดนั้นเลยเหรอ Yeah very much yes yes แล้วมึงชอบแบบไหนมากกว่ากันเนี่ยที่กูเป็นไว้หรือว่ากูเป็นแบ็คกูไม่รู้อ่ะมึงจะเป็นแบบไหนก็ช่างกูรู้แต่ว่ากูไม่อยากให้คนที่อยู่หน้ากูตรงเนี้ยอยู่กับกูตรงนี้นะStay with him Whew, this episode was all over the place. Just like, I feel like every episode's been all over the place with emotions, but I'm happy that the truth is now out now. But what comes next? Yes, the protesters are out, honey. That's right. ไอ้ทวีเนี่ยมันคุมทุกอย่างไว้ทั้งหมดไปดูอย่างเว้ยคนเขาเริ่มออกมาต่อต้านมันตั้งเยอะไอ้ช้อนมันเริ่มขนของแล้วว่ะเที่ยงข้างหน้ามีตำรวจว่ะเที่ยถ้าตำรวจจับเราเราก็กลายเป็นคนขนยาดิวะกลัวเราโดนหักหลังแล้วว่ะI really hope that he didn't betray them. Because honestly, if he did betray them, that would be the gag upon gag upon gag. Because how you finna come in, Dan, like that, and all of a sudden you wanna betray? Chill! Not me, episode 12. Chill. Again, emotions upon emotions upon emotions. The truth is out. Everybody knows. Now, what's gonna happen now? We shall see. Because according to this, at the end, I don't even know. But let me know how we're feeling in the comments below, chill. Because I love this series. Love this series. The series is probably in the top 10 for me. But that is it for me, Jackie. Thank you so much for coming, watching, and living with me, bitch. We are back. It's almost time. It's almost time for the finale. And I'll see all you beautiful humans in the next one.